트위스트 바닥 보고 골반입니다. 네, 안녕하세요. 팀나리사 천안정 원장 조현규입니다. 네, 오늘은 에어리얼이라는 기술로 튜토리얼을 한번 해볼 텐데요. 제가 가르치는 방식을 여러분에게 좀 쉽고 이해할 수 있게 한번 전달해 드리겠습니다. 자, 한번 잘 따라해 볼게요. 자, 다리는 우선 최대한 많이 벌리시는 게 좋아요. 네, 다리를 모은 상태에서 옆돌기를 하려고 하면은 굉장히 어렵거든요. 그렇죠? 여러분 한번 서서 느껴보시면 돼요. 다리를 이렇게 조금만 벌리고 다리 옆돌기를 한다고 생각을 하면은 굉장히 조금은 다리가 안 올라갈 것 같은 그런 느낌이 좀 있어요. 네, 다리를 최대한 어깨 넓이보다 좀 더 많이 벌려주시고, 자, 먼저 기본 트위스트 동작부터 먼저 한번 해볼게요. 자, 무조건 다리 힘으로 차는 게 아니라 상체를 비틀려서 그 힘으로 다리를 차 넘긴다. 그렇게 생각하시면 돼요. 자, 트위스트 동작은 자, 하나, 어깨를 자, 왼쪽 어깨, 오른쪽 어깨가 이렇게 뒤를 당하고 있을 때 뒤에 자, 이게 마찬가지로 몸을 비튼다고 생각하시면 돼요. 쉽죠? 자, 하나, 둘, 그렇죠. 자, 근데 몸을 비틀 때 이만큼만 이렇게 반동을 주시면 안 돼요. 최대한 많이 허리를 비틀어서 허리 비틀림으로 몸을 돌려준다고 생각하시면 돼요. 자, 먼저 한번 해볼게요. 자, 구부 동작입니다. 트위스트 하나, 그렇죠? 자, 다운. 자, 이때 손이 대각선 밑으로 숙여진다. 그렇죠? 자, 이때 중요한 거는 내 배가 왼쪽 허벅지에 길에서 중심을 잡을 수 있을 정도로 숙여주시는 거예요. 자, 에어리얼에서 가장 안 되는 부분이 뭐냐면은 배가 내 허벅지에 붙지 않는다는 거예요. 하나, 붙지 않는 상태에서 옆돌기를 하려고 하면은 밑으로 떨어지게 돼 있어요. 자, 트위스트. 자, 대각선 밑으로 파고든다. 자, 완전히 내 배가 왼쪽 허벅지에 길에서 중심을 잡을 수 있을 정도로 잡혀주고, 자, 시선은 어디를 보냐? 멀리 보는 게 아니라 내 왼발 뒤쪽에 시선을 고정시켜줍니다. 네. 자, 이 상태에서 처음 시도할 때는 이 가운데 있는 이 선 기준으로 그냥 뛰어넘는다라고 생각하시면 돼요. 자, 한번 뛰어넘어 볼게요. 자, 준비한 상태에서 자, 하나 일어섰다. 자, 어때요? 자, 쉽죠? 자, 이 동작을 다시 한번 해볼게요. 자, 트위스트 다운. 자, 숙였다. 기댄 상태에서 오른발을 이 가운데 선을 넘어서 오른발, 왼발. 자, 이렇게 이해하시면 조금 편해요. 자, 다시 한번 해볼게요. 자, 트위스트 숙였다. 바닥 보고 오른발, 왼발. 그쵸? 완전 쉽죠? 자, 이 기술을 하려면은 옆돌기를 잘 하셔야 돼요. 다리를 펴고 옆돌기를 가장 잘 하시는 게 중요해요. 자, 다시 한번 해볼게요. 자, 트위스트. 자, 다운, 숙였다. 다시 오른발을 이제 조금 더 높게. 오른발, 왼발. 그렇죠. 쉽죠? 자, 여기서 이제 조금 중요하신 점은 머리가 들쑥날쑥. 그러니까 업다운이 이루어지면 안 된다고 생각하시면 돼요. 그러면은 에어리얼도 아니고 선자도 아니고 약간 중간 상태가 되기 때문에 기술의 의미가 그렇게 별로 크게 없어요. 자, 중요한 거는 머리가 고정. 자, 트위스트 했다. 자, 머리를 숙였다. 최대한 내 머리가 왼쪽 종아리에 닿을 정도로 숙여주시고 시선은 왼발 정확히 보시고, 자, 이 상태에서 머리 고정. 다리만 넘어갑니다. 자, 이렇게 생각을 하시면은 쉬워요. 네. 여기서 이제 힘을 줘서 다리를 옆돌기처럼 정확하게 한번 넘겨볼게요. 자, 몸 비틀림을 이용해서 자, 트위스트, 바닥을 보고 넘깁니다. 어때요? 자, 쉽죠? 자, 연습을 하실 때 이 마지막 다리, 이 왼발이 떨어지는 시점을 뒤로 빼버린다는 거예요. 무조건 옆으로, 옆돌기처럼. 자, 다시 한번 해볼게요. 자, 트위스트, 다운, 오른발, 왼발. 그렇죠. 쉽죠? 네. 자, 이 기술 연습을 하시려면은 초보자들은 처음엔 잘 안 될 거예요. 자, 그럼 어떤 연습을 해야 되냐? 이 트위스트를 이용해서 옆돌기 하는 연습을 하셔야 돼요. 자, 트위스트. 자, 손이 위에서 아래로 내려가서 옆돌기를 하는 기분이 아니고 대각선 밑으로 파고든다고 생각하시면 돼요. 트위스트. 자, 시선을 보면서 대각선 밑으로 들어와서 옆돌기. 네, 이렇게 생각하시면 돼요. 자, 제가 다시 한번 해볼게요. 자, 트위스트, 대각선 밑으로. 자, 이게 잘 된다. 자,
자, 그 다음에는 한 손. 자, 왼손을 짚고 해볼게요. 이때는 그 이미지 생각을 다시 바꿔야 돼. 자, 트위스트, 다운, 왼손 짚고, 오른발, 왼발. 이렇게 생각을 하셔야 돼요. 트위스트, 왼손 짚고, 오른발, 왼발. 네, 이렇게 인식을 하시면 돼요. 자, 실질적으로 이제 에어리어를 했을 때는 트위스트, 다운, 오른발, 왼발. 자, 다시 한번 해볼게요. 자, 트위스트, 다운, 오른발, 왼발. 자, 쉽죠? 네. 자, 다음 시간에는 이 에어리얼이 잘 이루어지는 과정 하에서 하우스턴을 한번 튜토리얼을 해보겠습니다. 네, 이 동작이 잘 이루어지면은 쉬워요. 네. 제 기준에서는 하우스턴이 발을 차 올려서 손 안 짚고 옆돌리라고 저는 생각을 해요. 네, 손 안 짚고 에어리얼, 발을 차 넘겨서 손 안 짚고 에어리얼. 네, 이걸 생각하시면 돼요. 자, 다시 한번 해볼게요. 자, 트위스트 바닥 보고 오른발 왼발. 쉽죠? 자, 다음에 하우스턴으로 한번 찾아뵙겠습니다. 네.